바삭하게 튀겨야죠. 와 진짜 됐죠? 됐죠? 이게 바로 겉바속촉. 아 무슨 겉바속촉의 겉바속촉이 감자튀김이에요. 그냥 다 탔잖아 겉바속촉. 진짜. 방파제 아니에요. 당장이라도 불맛이 제대로예요. 한번 드셔보세요, 이거. 아 이거 불맛, 방파제 불향 아니. 제대로 날 이 거예요. 무슨 뜻이는데? 아 이거 어떻게 먹어요? 아, 진짜 이거 너무 많아 이거. 야 이거 진짜 어디 그 대바대에서 나오는 그 나뭇가지 먹는 것 같은데. 아 이거 너무 이상한데 장작이야 그니까. 아 쉽지 않네요. 아 드시기. 다 먹었다. 다 먹었다. 불만 나겠네, 아, 그쵸?